নি, গরুর মাংস এতটা খাইয়া তার শরীরে ঘাম ছুটে। অত পাওয়ার নি গরুর মাংসর মাঝে? ও আব্দুল, আব্দুল, আইতে আয়, বাজারে দি যাই, ও ভাই আয়। ও ভাই আয়, কাম আছে। আইজ লতা আনমু বাজার থাকি, আল্লায় যা করে আর গন্ডা লুচি। অতা দি খাইমু রে বাবা, কুরবানির মাংস খাওয়া যায় না। এক জোড়াও খাওয়া যায় না, কে কই দিতা দিও করতা। এরে হুনো, যেতা যেতা কইয়া দিছি মনো করিয়া আনিও। ও মাইজি, তুমি আবার একটা একটা করি সব কইয়া দেও। বাদে বাবা নানি বাজারো গেলে নানি ভুলি দিবা নানি, আর সব বাড়ি পর বাবার কম্বলো। এ ভুলতাম কিতা, আর দোকানো গেলে আতা লাবড়ি করিস না। হেদিন চিনি কইয়া খাইলি তো সার। ও নু, ও মাইজি, জানো নি, দোকানর মাঝে অত বড় বস্তার মাঝে নানি, দে সুন্দর নানি, সাদা নানি, ও দিয়ে মুঠা মুঠা নানি, চিনি লাগানো, বাদে গাবলা মারি নানি, এক মুঠা আড়াই দিছি মুখো। বেটা খাইবার দিছ না, কোন ইতা বলে সার। চাই না, লাগে বাঁচলো নানি, যদি মুখ থাকি বার করতাম না, ইতা যেছা তা আতা লাবড়ি করিও না, কোনদিন নানি আরো কিতা খাইয়া মরি যিবে। যাও, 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 হেরর খালি দুষাদুষি করিও না, আর আমি চান্দু কুন্তা রইদ দেই। আচ্ছা, আচ্ছা, যাও, চান্দু দেও। চান্দু তো ইতা খাওয়া যায় না, বড়া করিয়া দিত তো ফিসতেও পারস না। সোনা বন্ধু তুই আমারে খেজা মারিয়া কামড়াইলা, দাঁতে তো মানে না, জিবরা তো দে না। এ কইবে তোর খাতুন যে যাবা না, ও যাবা না। সোনা বন্ধু তুই আমারে খেজা মারিয়া কামড়াইলা। অত ফিরিঙ্গর গান আরম্ভ অইছে কেনে? আমার ফুড়ি কো? তোমার ফুড়ি তো ঘরো, আয় জানছি না। এ ভাই, thank you ভাই। ইটা অইছে বে। এই, আমার হাউকর লগে তুই খালি কানো ধরস রে, ভাই, thank you. ও ভাই, আয়। তোর মার লগে আমি কুনু কিছু মাতিয়ালে তাই কানো ধরে। আমি একটা জিনিস বুঝলাম না। তুমি কিতা জিনিস বুঝতায় গো? আমি অখানউ বুঝতাম চাইরাম গো ধন হুনো। কইরাম বাজারর খরচ যে নানি, আমি তো আইতাম পারছি না খরচ লইয়া। আমি আরো মুগা গেছলাম গি। মন্তাজ চাচা আর তান ফুয়া আছলা বাজারো, তারারে পাইয়া দিছলাম। আনিয়া কিতা দিছলা নি বেটায় খরচ? অখান আরবার হুনতায় চাইরায় নি? ফুটি চাইরটা দিয়া ফাটাইছো। ফসা, বৈদ্য ইগুন খাইতো নায়। মাইনষে খাওয়া তো দূরর কথা। এই, আর গলা বাল্লাইস না, বুঝছস নি? হুন, মাছর যে দাম পড়ছে, বুঝছস নি? অগুন যে মিলাইছে নি, অখানো শুকরিয়া আদায় কর। আচ্ছা বেটি, তোর মায়ে যে কর ফসা, আছাও কিতা মাছ ফসা আছে নি? ওই আব্বা, কয়েকটা একবারে নরম। ও, বুঝছি, বুঝছি, ইতা আইতে আইতে কয়েকটা জানা করে গেছে গি। এরে, আরোখান কথা। কইরাম বেটা বড় কষ্ট করি আইছে। যেমনে কথা কইছি, কথা কিন্তু ভালা আইছে না বেটা, রাখতে। আমার বাজার আনিয়া দিছি, বেটারে কিতা চাও খাওয়াই দিছলায় নি? দূর হ গো, মাইতো না। ফুয়া এগু লইয়া আইছে বেলকা মারা। আমার ফুড়ি আইয়া উবাইছে, খালি আমার ফুড়ির বায় চায়। অলা রাগ উঠছিল আমার। ওই আব্বা, ফুয়াগু যে খবিস, বাল্লাই বাল্লাই মিস কল মারছে। ইয়া আল্লাহ গো মা, এ রে রে, ইতা কইস না, ইতা কইস না, পারে না, বদদোয়া লাগি যিবো, বুঝছস নি? হে বেটা, এ অইলো গি সহজ সরল মানুষ, বুঝছস নি? হে দুনিয়ার অগালাও বুঝে না, হগালাও বুঝে না, বুঝছস নি? অতার লাগি যে বাদু চায়, এক শ্বাসে চায়, এক নিঃশ্বাসে চায়, বুঝছস? আচ্ছা, চা কিতা খাওয়াইয়া দিছো না নি তারারে? না, আমি চাও কুন্তা খাওয়াইয়া দিছি না। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। এই, হুন, একটা কথা কই রাখো। আগর মানুষ নানি আমরা মা চাচিন্তে দেখছি, আগর মানুষ আমরা বাড়িত আইলে এমনে আমরা মা চাচিন্তে চা খাওয়াইতা। বুঝছইন, মেহমান আইলে মানুষ খুশ অইন। এর মাঝে অইছে গিয়া, অউ যে আমরা মন্তাজ চাচা, তাইন কিন্তু বাবার লগে চলতা। বাবার খুব খাতিরর এক মানুষ আছলা। বাবা একদিন আগে এক বেটারে আনতা, আনিয়া আস্তা রাইত রাইত তারা গপ করতা, মাইজে চা আনিয়া খাওয়াইতা। আর তুমি এমন একজনরে আনলা, কুনু মানুষ আমার বাড়িত আইলে বালা টিকা আপ্যায়ন করতা পারে না। আচ্ছা, আমার বাদুর আনছো নি, খাইতে পারবো নি? আমি রান্ধতাম কিতা দি ফসা মাছ? হাত করা আছিল, অগুন দি রান্ধা থইছি। দেখো, মুখো দিতে পারো নি আইয়া? ইয়াল্লা, ইয়াল্লা, শেষ। আর খাইতাম কিতা? পেটর ভুকুত তো অখানো শেষ। তিত্তা হাত করা অগুন দি কিবা রান্ধিয়া থইছো আর খাইমু কিলা? আর চিল্লাইও না। হাত করা ছাড়া ঘরো আছে কিতা আনাজ? আর কুনু আনাজর তো ঘরো নাই। টেঙ্গা অউক আর তিত্তা অউক আর মিঠা অউক, পারলে খাইবায়, নাইলে ফালাই দিবায়। ঘরো আটো। ও আম্মা, অতটা মাতিও না, আব্বা চললে খবর আছে। মাই সানছে না, তোর মারে বালা টিকে বুঝা, বুঝছো? দো তেরে কিলান জুড়ি বান্ধে হতিনর এখানে মার লগে যে তর্ক জুড়ছে। বুঝের না তো, কয়দিনকুর মাঝে তো তার ফিরসালে বালা কুনু কিচ্ছু পড়ছে না, যদি পড়ি যায় নি একবারে জাগাত আইবো। অখন তো ফুড়ি এগু শিয়ান অইগেছে, তার লাগি আতো তুলরাম না, তার লাগি তোর তুতায় পা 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 করে, বুঝছস? দরবারি খানোর, ওলান নানি তোর নানিয়ে দেশত দেনে কিলান দরবার করইন তোর নানার লগে, ও ওলান পাইছে তাইর মাইর খাইছে। এরে, যা মাতবার তুমি মাতো। আর আমারে কও, আমার মারে খবরদার মাঝখানো টাইনা আইন্নো না। অইছে গো, সোনার ধন আর মাতিস না বেটি। যা, চাইরটা ভাত লই যা, যা, যা। অইছে। এই, বাবা আছে। কিতা অইছে? অইছে। ও, এই, ইখান তো গেছে বার যে লইয়া দিছলাম তোরে, একলগে চাইরখান চুকো উঠিও খান না, দিয়া গেলা। ওরে সোনা রে, মাইনষে যে কইন একটা কথা বুলি, কিয়ের মাঝে কিতার নাইলে হাত তিতা। তুমি দিলাইবায় নি অউতা কাপড় লইয়া? কই গেছস তুই? ইখান জামদানি কাতান কাপড়, আমার বাপর বাড়িত নিয়া আইছি। দূর সুন্নি, ইতা আমার পয়সা নিয়া তোর বাপর বাড়িত রাখছস, আর অখান থাকি আইজ আমার পয়সা দি লইয়া আইছস, আমি বুঝি না নি। আচ্ছা, যাই হোক, ইখান কত দিয়া আনছো? 1300 টেকার কাপড়। ইয়াল্লা, ডাকাতি করি ফালাইছে তুই। 1300 টেকা? এক কাম কর, অখান খুলিয়া দিবে, বুঝছস নি? দেখো বাজারো যে বেচা যাইবো নি, 500-600 জন, 500-600 জন বেচতাম পারি, তাইলে তিনটা পাঞ্জাবি লইয়া আনতে পারবো। ছি, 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 কি জাত মানুষ তুমি, বউর ফিন্দর কাপড় নিয়া বেচিলতায় পাঞ্জাবির লাগি। ঢং বুঝে না, বিগে ঢং বুঝে না, ঢং করছি, একটু ঢং করছি। ঘরো আটো, ঢং, ঢং তোমার কাছে। পচা মাছ আইন্নো। পচা বুঝি। অত তো হাসবে যে বাটে চিবাস নানি বুঝায়, বাতর হামলোর লগে আমারে হারাই দিও মুখে দি। আমারে বুঝায় হারাই দিও মুখে দি। ছি, ছি, ছি। না, না জানি কোন মন্ত্র দিয়া পাগল বানাইছে, সোনা বন্দে আমারে দেওয়ানা বানাইছে। কি বাবা, দেওয়ানা বানাইছে? আচ্ছা রে আফজল, তোরে একটা প্রশ্ন করি চাই। কও চাই। তুই যদি আরো শিয়ান অস নানি, তে তুই ভবিষ্যতে কিতা অইবে? গাড়ি চালাইমু। কি জাত গাড়ি? এক চাক্কাও নাই, দুই চাক্কাও না, তিন চাক্কার রিক্সা চালাইমু। দূরে, দূরে, হুঙ্গা বিয়ামল, রিক্সা কেনে চালাইতে? ও বাবা, তুমি মজা বুঝরায় না। ওই দিন আমরা ফুফুর বাসার দিন আমারে লইয়া যাও নানি, জিন্দাবাজার যাইতে সময় রিক্সা দেখি না বেটার বেটি দিয়ে গো করুন, ইটা আমার সুন্দর লাগে। সুন্দর লাগে? ওই, ওই। ওতার মাত হুনতে করি তুই রিক্সা চালাইতে? ওতার মাত হুনমু আর রিক্সা চালাইমু, তিরিং তিরিং করিয়া। মনে কিতা হয়ে গেলে আর জীবনে সিএনজি দি উঠতে পারতে না, কারণ তোর চাহিদা রিক্সাত রইছে। না রে, শোনা, ইটার কম্বলে দি গ্যাস ভরা লাগে, আমি গ্যাস ছাড়া চালাইমু। ভাই, আচ্ছা, ভাই, আচ্ছা, ইটা কোনো না, বেখামার, বেখামা বললো। আমারে তো চিনো না তুমি। আসসালামু আলাইকুম চাচা, কিতা খবর, ভালা আছো নি? ওই রে, বুঝ বালা। ওয়ালাইকুম আসসালাম। দিয়া আইলাম, ভাই। ইয়া, ওরে বা চাচা রে বা, যে উপকার খান্তা তুমি করছো রে বা চাচা, আচ্ছা। তোমারে আমি ধন্যবাদ জানাই রে বা চাচা। আচ্ছা রে, বুঝ, আচ্ছা। আচ্ছা, খুশি অইলাম রে। বাবা, বাবা। কিতা রে? ইয়ে রে, দুইজনে বাদে নিমুনে। না, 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 না। হুন আমার কথা। ইলান তুই চোখ বাল্লাইস না, বা, ইগুর অভ্যাস পুরা বাদ অই গেছে, বুঝছো নি? গেলাম যে চোখ বাল্লাই আনি, হেদিন আমার বাড়িত গেলাম, মনে চোখ বাল্লাইছে, আমার ফুড়ির মুখে মনে হয় চাইয়া। আমার বউয়ে পুরা বকাবকি করছে গিয়া। ইতা করিস না, বুঝছস নি? ইয়াল্লা রে বাবা, কইছে নি তুমার ফুড়িয়ে, ইগু এক নম্বর নল, ফেরত 100 বার ইচ্ছা করছি, ইতা করি না। ওগুরে এক দুসরে উঠাইয়া কইও, আমার বাতিজিরে মনে কুন টানটা গেলাম, বাচ্চা কইতাম না নি। ফুড়িয়ে মাইন্ড করি, আর তো তুমার তো কি ইতা ইতা করো কেন, গুলাম আর গুলাম। ও বাবা, তান ফুড়ি ওগুনা দে সুন্দর, এর লাগি তো না খালি অত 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 করি না নি আমি। আমার যে ভালা লাগে, দে সুন্দর তান ফুড়ি গু, কুলমুল দিয়ারা, একবারে লাঠি মোল্লা খান না নি। আমার যে ভালা লাগে। ও বা, ও মনাই ভাই না মনাই তা, তুমার ফুড়ি ওগুনা আমার কাছে দিলাও না, আমার যে ভালা লাগে। ওর বানাইলাইমু বা। দূর বন্ধ কর। দেখরায় নি বা, ইগু তো পুরা বেবাট অই গেছে। একবারে বেলবেলে গু। এই হুন, আমি মাতরাম। হুন বাছা, আমি তোর বাপরে ডাকি চাচা, তুই অইলে কি আমার সম্পর্কে চাচার ঘরর ভাই, আর আমার ফুড়ি তোর সম্পর্ক অইছে কি জানোস নি? বাতিজি। ইতা মাতিস না, ইতা পারে না? পারে না। বিছখানোর। যেটা মনে চায় এটা। ভাই, এগুলো ফড়াই যায় নি। কে কেন? কিয়ানো বাবা, ও ফুপ্পারা যে স্কুল এগু আছে, প্রাইমারি স্কুল, ওগুরে নিয়া ভর্তি করিও, অনো পড়লে বুঝছো নি, কিছু মাথাত আইবো নে বালা কিছু। কি রে? কেন পড়তা? আমার এখানে পড়তাম উঠতাম না, পড়ালেখা কুন্তা ভালা লাগে না। আর ও তো লম্বা না নি, জারিবাত লইয়া বই থাকে, কুন্তা না ভালা লাগে না, খালি মারে। পরে স্কুলে গেছলাম, আর যাইতাম না। আমার তো কুন্তাউ ভালা লাগে না, খালি যেন কয় ফিরিত করতাম, খালি ফিরিত করতাম। পড়ালেখা কুন্তা ভালা লাগে না। তোর বন্ধ করিলা, ইয়াল্লা, ইগুর মাথা দিনা রে বাবা, বুঝছো? আচ্ছা, হুনো বা। ইটা তার চিড়িয়া। ওখানো কইতাম চাইরাম, ইগুর লগ ধরিয়া মাতিয়া লাভ অইতো না, বুঝছো নি? হেদিন দেখলায় নি একটা জিনিস, প্রায় আধা ঘন্টার উপরে, বুঝছো নি? আমি বাজারো বইতে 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 গাঁওর কত মানুষ আইলা, কতরে কইলাম যে বাড়ি মুখা যাইরা, আমার বাড়ি ফালাইয়া যাইতে, আমার বাজার ব্যাগটা নেওগি। এগু মানষে লইয়া আইছে না, বুঝছো নি? ওই তো। অখন তুমার তানর ফুয়ারে আর তুমারে তো কুনু কিছু দেওয়ার নাই, বুঝছো নি? তুমি জান বাপুয়া যে কষ্ট করি ব্যাগটা আনছো, তুমার তানর বাপুয়ারে আবার ধন্যবাদ দিলাম। আচ্ছা রে, খুশি অই গেছি, ধন্যবাদ ভাইয়া তুমার, বুঝছো নি? ইয়া, দুইবার, ও বাবা, মনো রাখিও, একবার না, দুই দুইবার দুইজন। তুমি আর আমি, আর কেউ নাই। আমার ওই তুই ভাই। ওই রে ভূত, তুমারে আর আমারে ধন্যবাদ দিছে বাতিজা, আর কেউরে নাই বেটা। আচ্ছা, আচ্ছা, তে যাই আর কি। আচ্ছা, আচ্ছা। ভালা থাকো, যে ভালা তুমি। আচ্ছা, আচ্ছা, মাতছো না, তার বেটার ফুড়ি তুমার বাতিজি লয়ে লাগে, তা কই না, দূর উবাউতি। কিচ্ছু। বাগড়ো, বাগড়ো, দুই ভাগ করো। কিচ্ছু হবে। ও তো না দিয়া গেল মনে হয়। কিতা দিয়া গেল? ইয়ো, তো ধন্যবাদ দিয়া গেল, কোনটা হলো? কই গুত্তারে দিল মারে, অইলে হুনলে না নি তুই? ইতা আমারে বুঝাইও না, তুই কিবা করো? ইয়ো, কই লুকাই রাখছো? কিতা বে? ধন্যবাদ কই লুকাই রাখছো? ও, তোরেও দিছে, মরেও দিছে, তো তোরটা তুই হুনলে না নি? ইয়া, দিছে তো, অখন আমারটা আমারে দিলাও না কেনে? কিতা তোরে লইতা? ধন্যবাদ দিতা। দূর বেবা, তোর উপর মারিলিমু লাঠি দি, ধন্যবাদ হে তো তোরেও দিয়া গেল গি, অখন আমি ভাগ করিয়া তোরে দিতাম কিতা? ও, হুনো, আমার লগে ইয়ার্কি করিও না, আমার ধন্যবাদ দিলাও রে বাবা, দুই ভাগ করো। আর নাইলে অইতো না, আমি অনো পড়িয়া কান্দিমু। আমার ধন্যবাদ দিলাও কইছি। ও, অখনো তুমি দুই ভাগ করিয়া দিলাও আমারে, না, না, অইতো না। ও মাখালর ঘরর মাখাল, ধন্যবাদ খানির কুন্তা নাই, ভাগ করার কুন্তা নাই, এগু হুনার বিষয়, তুমিও হুনছো, আমিও হুনছি, তো শেষ। অততা মাতস কেনে? ইয়া, মামু তো আবার ইয়ার্কি করো না রে। তুমি বরাবর করে জুতিয়ার অইলায়। অইতো না, ইতা আমারে কইও না। আমার ধন্যবাদ আমারে দিলাও। একবার না, দুইবার দিছে, তুমার গুন তুমার কাছে রাখো, আমার গুন আমারে দাও। আমি আমার গুন লইয়া বাড়ি যাইমু গিয়া। দূরে মাখালর ঘরর মাখাল, আয় আমার না, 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 আমার ধন্যবাদ দিলাও কইছি। তুমি কুনান লুকায় রাখিছো। কই ইগু কি রে ভাই, ইগু, এই ধন্যবাদ, খানির কুন্তা নাই কইছি, হে জানা, ইয়া আল্লাহ। না, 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 আমি ভাইজিরে লইয়া খাইমু, তোমারে খাইতাম না, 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 না। আবে, না, আবে, না, বাজারে, না, বাজারে না, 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 দিলা কইতাম, বাজারে, না, দিলা। বাজারে যাইতাম, কইছো ভাই। না, না, আমি বাড়ি যাইতাম। ইয়া, ধন্যবাদ, খানির কুন্তা নাই, ভাই, ভাই। দেখো চাইন, অত সময় ধরি বাড়ছে না। ও সঞ্জনা, ও সঞ্জনা। ইয়াল্লা, ইয়াল্লা। উনি আবার আইও নি। না, এটা মাথা রাখা। এটা। ও সঞ্জনা। আমার কি সুখে যায় দিন রজনী কেউ তো জানে না। ইয়া আল্লাহ, ফেকে উকে পড়ি গেছে, দইয়া যাইছে। বুঝলাম না। আমার লগে আরো তোর মাইনষে কে পাও ধইলো যেন। ওবা, তুমি কে রে গো? তোমারে তো ঠিক চিনলাম না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তোমার বাড়ি কই? খরমপুর। হ্যাঁ? খরমপুর। খরমপুর তে ইকানো কিতা? জি না, ফেক লাগি গেছে, ওলা পাওটা ধইয়া যাই গি। বুঝলাম না বিষয়। ওখান থাকি 130 টেকা লাগে খরমপুর যাইতে। তুমি কিতা পাও ধইতা করি আইছো নি খরমপুর থাকি 130 টেকা ভাড়া করছে আমার বাড়ির পুষ্কুনিত? চাচা, ই খরমপুর না চাচা। এ বেটা, যে কুত্তায় কাটাইয়া কাট মারি, কাট মারি মাতরে আনি। তুই তো বুঝো যার তুই চুর। বুঝছস? পুলিশে দেখিস তো মানুষরে যখন আটকায়, আসামিরে যখন আটকায়, তখন এ মাতো বুঝিলায় কে চুর আর কে বালা, বুঝছস? তোর তো মাতে বুঝাইলছস। কইলে আমার ইকানো কিতা? আমার ইকানো কুন মতলবে আইছস? তোর বাড়ি ঘর কই? ঠাই ঠিকানা দিলা বালা ঠিকে। ও, আপনে ভুল বুঝরা বাবা। এই, ভুল বুঝতাম কিতা রে? ভুল তোরে কিতা বুঝতাম? তুই যদি চুর যদি নইতে না, তাইলে তুই ইলান মাততে সময় আমতা আমতা করলে না অনে, বুঝছস? আরে বাবা, আমার ঠিকানা হুনো, আমি হলো সোয়াব আলীর ফুয়া। এ? কোন উত্তরপাড়ার সোয়াব আলীর ফুয়া নি? জি, জি, জি। এ রে হুন, বগলামি মাত মাতিস না, সোয়াব আলী বেটার এক ফুয়া সৌদি আরব থাকে, বুঝছস? আমি সৌদি আছলাম বা। তুই নি বেটা জায়েদ শাহ নি তুই? জি, জি, আমার নাম জায়েদ শাহ। ও, তুই বিদেশ থাকি কোন দিন আইলে? ও তো এক সপ্তাহ অইছে আমি আইছি। বুঝছি, কিলান আইলে বেটা? ধরা খাইয়া আইছি রে বাবা। ধরা খাইয়া আইছো নি? তে তো আর কুনু কিছু লইয়াও আইছো না মনে হয়, না নি? ইখানো ধরা খাইলা কিলান্তে? গেলাম যা পাকার কাম করাত, আমি পারছি না, তাইলে কফিলে দিছে বার করিয়া আমারে। তুমারে কফিলে দেওয়ার কথাও রে বাবা, বুঝছো নি? তুমার ই যে সাইজ রে বাবা নি, ইতা সাইজ লইয়া নি তুমি হাড়ো উঠতে পারতায় না। রশি সু ছিড়িয়া লইয়া মাটিত পড়ি যিবায়, অতার লাগি কফিল বাস্ত করি তুমারে দিলাইছে চুপে চাপে। শরীর কমাও না কেনে, ওলান খানি খাও নি। অক্ত কয় কেজি চাউল লাগে? চাচা, তে যাই গেছে চাচা আমি। যাইবায় তে বেটা, উবা, শরম পাইছো না কিতা চাচার মাতে? আচ্ছা, চাচার ইখান তো কইলায় না, মূল গুড়িত আইলায় না কথার। চাচার ইখানো কিতা কররায় তুমি? আরে, ও পাও ধোয়ার লাগি আইছি। পাও ধোয়ার লাগি আইছো? ওই, ওই। তো আর কিতা দুনিয়াত ফুরকি নাই? আর কিতা ফুসকুনি নাই? তুমি চাচার ফুরকিত আইলায়। আচ্ছা, কুনবায় দি আইছো? কুন রাস্তায় আইছো? তো বায় দি আইছি আমি। ও রাস্তায় আইছো নি? ওই, ওই। উত্তরগাঁও অইয়া? জি, জি। তুমি কিতা আর তুমার চকুত কিতা টাটা পড়ি গেছে নি? আর ফুরকি দেখছো না নি? ও ওখানো একটা ফুরকি, ও ওখানো একটা ফুরকি, ও মজমুলতার ফুরকি একটা। ইগুন তো কিতা অইছে? তুমি আমার বাড়িত আইলায়? ইখান তুলে অসুবিধা নি রে বাবা। অসুবিধা? আমার বাড়িত আমার জুয়ান বউ আছে, আমার জুয়ান ফুড়ি আছে। তুমি হি তিনোটা ফুরকি থইয়া কেনে ইখানো আইয়া ধইলো এখানতা কইলাও। তুমার কসম লইয়া কও, তুমার মাথা ছুইয়া কও। ঘটনা কিতা কও? আরে বাবা, আমি কইলাম তো পাও ধোয়ার লাগি আইছি রে বাবা। এ রে, পাও ধোয়ার লাগি কেনে নায় বুঝছস নি? তুই বিদেশ থাকি যেহেতু আইছস, লাড়ার ভাই বুঝছো, ইয়া তুই পয়সা পানি লইয়া আইছস না, বুঝছস? মনে হয় কারেন্টর জালও লইয়া আইছস বিদেশ থাকি, অতখান আইন্যো আমার ফুসকুনিত ফাটাইছস, দেখি তো বাদি। এ গেলে গিনি রে? বুঝলাম না, জালত তুই কেন? ইগিয়ে দৌড়ার কারণ। বুঝছি, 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 বুঝছি। আমার ঘরো তো শাবানার ফুড়ি, মানে আমারও ফুড়ি, উত্তরাঙ্গী একজন আছে না, এন বেলে খুলে মারি, ইয়াল্লা, দেখিছেন বাড়ি দেখিয়া। ওই মাইজি, মাইজি গো, ওই মাইজি, সকাল ম্যাডাম, ওই মাইজি, সকালে, সকালে, সকালে। কিতা অইছে? ইয়ে রে, মনে হয় নানি, তা ধন্যবাদ দিতে দুইজন না নানি, দুইবার দিতে, তার নিজন তার কিছু লুকায় রাখিছইন, আমারে দিছইন না ধন্যবাদ। তে ঠিক কথা কইছে, দিল যদি, তে তারা তুমি ভাগ করিয়া দিলা না, স্বার্থপরগিরি করলা। দূর বেদিশা, দূর বেদিশা, অশিক্ষিত, ধন্যবাদ দেওয়ার জিনিস, আমরারে দুইবার দিছে। দিয়া ওইটা কইছে, "দাদা, তোমার আন্ডে ধন্যবাদ দিলাম।" অখন কয়, "তারে বুলে ভাগ করি দিলাম না, কারণ আমি তারে কিতা দিতাম ধন্যবাদ?" বাবা, না, তুমি লুকাইয়া রাখতে কোনা না, আমি পাইছি না আল্লাহ, লুকাইয়া। এটা ধন্যবাদ লুকাইয়া রাখার জিনিস না, এটা কথা বে। দূর হ, দাদু, দিও না, তুমি দিছো না। পকেটো তো অইছে না কুনতা? হে, পকেটো কিতা থইতাম বে? ইয়া মালিক, ইয়া মালিক, অত আম্মক অকল লইয়া আমি সংসার কররাম নি। ধন্যবাদ কিতা বুঝলায় আর কিতা ফাল লইলায়, তোর ফুয়ায়ও ফাল লইলা। ও জিকা তোর ফুয়ারে ধন্যবাদ কিতা? এই, ধন্যবাদ কিতা? মনাই ভাইর বাড়ি নানি বাজার লইয়া গেছলাম আমি আর বাবায়। এর বাদে মনাই ভাই নানি আমরা দুইজনরে ধন্যবাদ দিছে, কইছে আর কুনতা দিতাম না। ধন্যবাদ দিছে, দিয়া অলা আতো মুঠ করি মনে হয় দিছে নানি। পেটে লুকাইয়া কুনানো রাখি দিছইন। তে হাছাউ তো, তুমি তো স্বার্থপর। তে দিছে তো, তে তারে দিলায় না কেনে? আমার তিনগুর মাতা ধন্যবাদ, আর আমার বাবার ফুল্লা, বুঝছো নি? তুমার তানরে ইলা অইতো না, অশিক্ষিত অকলরে নানি বাড়ি গিয়া বার থাকি বিদায় করি দিতাম অইবো। বাড়ি তনে বার করিয়া দিতায় নি, ফুয়ার জিনিস লুকাইয়া খাইছো, খাইছো, আবার বাড়ি তনে বার করতায়, দেখি কিলা বার করো। ওই, ওই, দেখি তুমার বাপর ঘর আমরারে বার করি দেও বার থাকি, তুমার বাপর ঘর অইলে আমরারে বার করি দিবায়। কিতা কইলে? তুমার বাপর ঘর। ও, ও, আমার বার থাকি বার অইয়া যাও। বেলেঙ্গির জাত ধন্যবাদ দিলে কিতা? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। হাত পাগল বুঝাই যায়, আমার বউ আর ফুয়া বুঝাই যায় না। ধন্যবাদ দিলে তারারে বাদ করি দিলে, ইটা কিতা? এ, আর বাড়ি যাইবায় না, না করিয়া দিলাম, আরে, ঠেং ভাঙ্গি ফালাই দিমু কইয়া দিলাম, আমার ফুয়ার, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ইতায় আমার মাথা নষ্ট করি দিলাইছইন। ধন্যবাদ দিলে তারে বাদ করি দিলাম। বুঝলাম, বাচ্চা। ইয়া, ই কিতা অইলো? বুঝলাম না, বুঝলাম না। গ্যাস্ট্রিকর সিরাপ খাওয়ার লগে দেখা যায় পেটর মাঝে গিয়া ইতা কুল্লা মারে, খালি বাল্লা বাল্লাই করে। ইয়া মালিক, মনো অইছে। ডাক্তরে তো আমারে উঠিয়া কইছইন, "জাখড়াইয়া খাইন যান।" আমি তো জাখড়াইছি না, অতার লাগি। জাখড়া দুইটা দেওয়া লাগবো। ইয়া। ইয়া। ও জাগা মতো গেছে দেখো। ডাক্তর সুসু নাম করা ডাক্তর। বেটা যেলান কইছে, নিয়ম না মানা দেখছইন কত সমস্যা করছে। ইয়া। গ্যাস কমইন না ওলান গ্যাস। আল্লাহ। তুমি যদি আমায় কান্দাও, তোমার কান্দন পড়ে রে সোনা, বন্ধু বইলো না আমার, আমি এই মিনতি করি রে। ও ভাই, ভাই। রেডি, ভাই। জি আব্বা। বুঝলাম। ওলা এক্সপ্রেশনে বুঝলাম, মানে তোর মা বারো রাস্তা। তুই যাস। না গাও চক্র দেই দিই। না আব্বা, তুমি যে সুন্দর গান গাইরা, ও তুমার গান হুনিয়া বারাইছি। এ ফুড়ি, এ ফুড়ি, খবরদার কইয়া দিলাম, মিছা মাতিস না। তোর ফাতাইরে রুশ আছে না, আমি দেখছি, বুঝছস নি? মার এখান লগালগ মিছা মাতিস না বেটি, বুঝছস? এখন তো দেখা যার তুই আমার ফুড়ি না, তুই একবারে তোর মার অষ্টগুণ কাইট ফালাইছস। কই যাইতে আসলে কইলা, কই বাড়িয়ে যাইতে আসলে কইলা, বাবারে গোষ্ঠা গরম করিস না, বুঝছস তো বাবা, কি জাত রে জি? ও আব্বা, তুমি ফট করি আম্মার কাছে যাওগি। ও তাহলে কিন্তু তোমরার মাইর লাগে। তুই মাতিস না, আমি সবটা হুনছি। এরে মাতরায় ফুড়ির লগে, ফট করি আমার টান যাওগি কেনে? ও মাই গো, হ্যাঁ? গুন্ডি, আমার ঘরো গুন্ডি তাই। এরে হুন বাজা, তুই যে খাইছলত করছ নি, তুই যে বাটে আনি বাত বাতে করছ নি, ওটা আগে তোমার ও বাংলা ছবি তোলা দেখা যাইতো, এক বেটি ওলা সুন্দর লইয়া তোর এখন বুঝছিস, তুই খুব গুন্ডি, ইগে খালি সংসারর মাঝে ফেস লাগাইতো। আর জামাইরও অশান্তি দিমার, তো সেই হইছস তুই, তোর কিতা গুষ্টি কারার কোনো গনি হইবে ডিঙ্গু? আমার গুষ্টি কারা কুন্তা অওয়া লাগতো নায়। তুমি মাতলায় ফুড়ির লগে, বালা কথা, তোমার ফুড়ি কুয়াই যার, তুমি জিকাইতে পারো 100 বার। আমার টান কেনে দৌড় মারি যাওগি, আমি করছিটা কিতা তোমারে? যেমনে মারু বাবা দি সরে মারে রিপিট করি ফেলাই ওয়ালের লগে। ইগু যায় কি বারইয়া ফুড়ি ইগু ঠেং ঠেং করি যা। হ্যাঁ, ইগু কই যায়? সঞ্জিনা, তুই কই যাইতে গো? তুই বারইয়া কই যাইতে রুশ লইছত, আর তোর বাপে যে আমারে কইন তুই হুনস না? কো বেটি করি না খান দেখো, তাই না নি একে আগুয়া দিবা নে তোরে? এরে, তুমি রিনা খান কারে কও? আমার নাম শাবানা। আচ্ছা, এ ফুড়ি হুনছান, তুই কই যাইতে আসলে? না গো আম্মা, আমি কুনুখানো যাইতাম আসলাম না, আমি খালি ঘর থাকি বারাইছি, আব্বা আমার লগে চিল্লানি শুরু করছে। এ ফুড়ি মিছা মাতে না, রে, যেমনে মারু মারি, বুঝছস নি? এরে, এরে, অনো বও। কিতা অইছে? মেজাজ দেখাইও না। কিতা মেজাজ দেখাইও না? মেজাজ, ঘরো গেছে। অখন বুঝি না, হায় দিলা, তাইলে সমস্যা নাই, বুঝছস নি? মেজাজটা বন্ধ করো, আমি কিতা কইতাম চাইরাম, অখান থাকি ঠান্ডা মাথায় হুনো। আচ্ছা, কও, রিনা খান কও। শাবানা বেগম, রিনা খান কও, কিতা কইতা চাইরা? আজকে শনিবার, জি। মার্কেটো যাওয়ার কথা নায়, মেঘর তো নায়, দিনর তো বালা। আও, আও, মার্কেটো যাইতাম, উঠো। আমার কাছে বিষ খাওয়ার একটা টেকা নাই, বুঝছো? আমি রুয়া রুয়াইতাম পারলাম না টেকার দুঃখে। তারে, আমি মার্কেটো যাবে। মাই গো, মাই। কিপটার, কিপটার, যা, যা, করে যা। এর লাগি তো বালা মাত মাতি না। বালা মাত মাতলেও তো যন্ত্রণা। তুমি তোমারে দিলাই না, তুমি খুঁজা করে যাও। দিলাই না। আচ্ছা, দেখবো নে। ইয়াল্লা, ইয়াল্লা। আস্তা বছরর মাঝে আমি বেল্লতর এখান থাকি পুরান পাঞ্জাবি পিন্দি, ও পুরান পায়জামা পিন্দি। 3 বছর আগে লইছিলাম ঈদো, আর অখন পর্যন্ত লইছি না। আর তাইন দুদিন বাদে কাপড় লইছা। আমরা মেম্বারও খাইতো তাই, যে গুয়ার শেষরা। কই গেল? ওই দেখো। এই কিতা করছ তুমি? উবা, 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 মাত আছে। দরজা লাগাইলে কেনে? এই! মার্কেটো লইয়া না গেলে দরজা বন্ধ। মার্কেটো লইয়া না গেলে দরজা বন্ধ না নি? বন্ধ করি লাগা, রাখিলা। আমি আর রাইত যাইতাম না, বুঝছো? রাখিলা বন্ধ করি, আমার ঘর, আমার দুয়ার আর আবার মারছিস। না, না, দেখ। এই, এই, মারুফ, মারুফ, পাকিস্তান, পাকিস্তান, ওলা মাফলার দিয়ে যা। খারাপ এই, মারুফ, খারা, খারা কইলাম। এ, মতো, এ, না খাড়া চাই। দৌড়স কিতা লাগি? দৌড়াম রে, মারুফে আমার মাফলার লইয়া গেছে গি। আমি তার কিতা টঙ্গিয়া নি, কও চাই। মারুফে তোর মাফলার নিতো কেনে? ওবা, আমি তারে তো 20টা টেকা কইছিলাম, বুলে 20টা টেকা বাইরে দে, পরে দিমুনে। কয় টেকা কিতা গাছো ধরে নে? ও গুছায় মারিছিলাম চড় একটা গালো, বুঝছো নি? চড় খাইয়া না কিতা জানি করছে, আমার মাফলারটা লইয়া গেছে কিন্তু দৌড়িয়া। তুমারে টেকা দিছে না করি, অখন তুমি তারে চড় মারিতায় নি? ও একটা দুষ অইছে আমার, বুঝছো নি? মাতের আগে গুছা উঠলে আত উঠি যায়। ওই দেখো যায়, ওই দেখো যায়, কয়বার আত উঠলো তুমার লগে মাতা, তুমারে সম্মান দি মারতাম। ও মারিছিলাম ভাই এক চড় আমি, বুঝছো নি? এক চড় মারমু যেমনে আমার মাফলারটা লইয়া গেল গি। তার বিবেকে দিল নি, কও চাই আমারে। একজন মানষে না করছে তার গেছে পয়সা নাই, তার না খান হুনতায়, তার লগে জুলুম করার দরকার আছে নি? অখন তুমি কিতা করলায়? তারে আবার মারি দিলায় দুইটা। জোর জুলুম কই করলাম বা? তার গেছে টেকা আছে, সবসময় টেকা থাকে তার গেছে। দিত না কেনে থাকা অবস্থায় আমারে? ও এখান জিনিস বারবার কও, বারবার কও। তুমি কিতা তারে দিয়া থইছো নি? আচ্ছা, এখান কথা কও চাইন। কও। আমি কত টেকা তুমার গেছে পাই? আল্লাহ মালিক, আপনে অইলা মেম্বার সাব, সম্মানী মেম্বার সাব, বুঝছইন নি? আপনে আমরার টেকা, তাই কেন অধিকার আমরার আছে, আপনার অধিকার নাই খুঁজার মতন। রেল ছাড়ি দিব, অইলে মতইয়ে কায়দা ছাড়তো না, ইখান হকলরউ চিনা আছে। ইখান যদি বুঝো মেম্বার সাব, তে মনো রাখো, আগামী বছর কিন্তু আমি মেম্বারিত খাড়া অইয়ার। খাড়াই যাই, সমস্যা নাই, আমার ভোট দিমু লগে আমার বউর ভোটও দিমু। আচ্ছা, অখান কও চাইন, ইবায় কেনে গেছলে মারুফর লগে মাইর করলে? ইবায় গেছলাম কেনে কারণ আছে, মন্তাজ কাকুর বাড়ির কান্দা বাইদি উগার তলেদি মারছিলাম জাফটা, পড়ছইন না, পুরা কপাল মতই মিয়া, যেখানো জাফটা মারেন জাফটা খালি। ও বুঝছি, বুঝছি, অইছে যাগি কই যাইতে, আর নাইলে আরে কুনখানো সাক্ষী বানাইলিবা আমারে। আচ্ছা, সাক্ষী সুক্ষী দেন না, এনো 150 টেকা দেউক্কা আমারে। 150 টেকা? জি। ইয়ার্কি করে? ইয়ার্কি কো? যা, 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 কই যাইতে যাগি। আমি ইউনিয়নো যাইতাম, যা। 50 টেকা নাই দেউক্কা। মারুফের বাচ্চা, এ মারুফ, মারুফ আমার মাফলার দে। মাফলার উদ্ধার করি থাকবো রে। এই কোন কি? আমি আর আইতাম না, পুরা যেতাম। আমি আইতাম না, দেখো নি। কত বড় শয়তান বেটা, একলা নিল গি, আমারে দিল না। আমিও দে আইতাম না, তোর বাপে দেখছস তুই কিতা করছে? ওই ভাইজি, বেটারে নানি বিরাট একটা শিক্ষা দিমু। বেটায় কথায় কথায় আমরারে অশিক্ষিত কয়, মূর্খ কয়, আমরা কুন্তা বুঝি না। কত বড় শয়তান। নানা বাড়ি যাইমু কি নানি? ও মাইজি, তুমি এক কাম করবায়। নানা বাড়ি আমরার জাগা আছে নানি। নানা যে তুমারে দিছলা, অন থাকি জাগা এখান বেচিয়া নানি, আমারে সৌদিত পাঠাই দিবায়। আমি তুমারে রুজি করি খাওয়াইমু। ওই রে পুত, তুমার ভবিষ্যতর চিন্তা করলে মায়ে করমু, এই বুড়া বেটায় করতো না, আরো খাইয়া আনিয়া বই থাকে দুনিয়ারটা। ওই গো মাইজি, কত বড় কাম করছে বুড়া বেটাইগে, কিতার লাগি জন্ম দিলায় বেটাইগুরে। ইয়া মাবুদ, দুদিবার গো মাইজি, মনাই ভাইয়ে নানি বেটারে দিছে নানি, একবারও দিছে না। এবার ভাঙ্গিয়া কইছে, তুমাতান দুইওজনরে দিলাম, আমার তো আর কুন্তা দেওয়ার নাই, তুমাতানরে দিলাম। জিনিসটা কিতা তুই দেখছস না নি? ও মাইজি গো মাইজি, আমি যদি দেখিলাম নানি, লগার লগে জাপটা মারি লইলাম নে। ই মনাই ভাইয়ে দেওয়া বাদেউ নানি বেটায় লুকাইলাইছে কুনানো। পকেটো আতায় তো কি পকেটেও নাই। মনো কর তো কিছু বাত করি নিছে কি বেটায়। হাছানি, ও মাত মাতলাম করি, বুড়ায় আমারে কি জাতর মাইরটাই না মারলো, মারি আমার কোমরটা ভাঙ্গিলিছে রে বাবা। ওই গো মাইজি, তুমার কোমরো দুখ দিছে না, আমারে কম্বলর 2.5 কেজি মাংস কমছে এক বাড়ির লগে। ও মাইজি, এক কাম করি, আইও নানি, আমি আর তুমি নানি বেটার উপরে নানি মামলা দিলাই। তো নানি ও পুলিশে ধরিয়া নানি ফেদানি কয়টা দিলে নানি ঠিক অইবো। আর নাইলে গো মাইজি, বেটার লাঠির বাড়ি নানি জীবনেও কমতো নায়। হাছানি, ও ঠিক কথা কইছস। আয়, ইনু আনো গিয়া অখনো মামলা দিমু। দূর মাইজি, দূর। কাটা ঘার মাঝে আরো নুনর ছিটা দিরায় তুমি। ইনু গিয়া মামলা কেউ দেয়নি? উল্টা পাল্টা মাত মাতো। মামলা দিলে তো থানাত গিয়া মানষে মামলা দে। দূর বেবাটর ফুয়া, আমার নিজর চোখে দেখছি ইনু আনো পুলিশ আছে। কিগু পুলিশ? কিগু পুলিশ? হেই, ওই যে গেইটর মুখো নানি উবাই থাকে, ওই লাঠি সোটা লইয়া, ওগু পুলিশ। দূর, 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 মাইজি, ও মনসুরর কথা কইরায়নি। ইগু তো গেরাম পুলিশ গো, ইগু ইতা থানার পুলিশ নায়, যে মানুষরে ধরিয়া নিতো গি। ও মনসুর ওগুরে নানি, ও গেরাম পুলিশ ওগুরে একদিন বাবায় এমন বাড়ি দিছইন গো মাইজি লাঠি দিয়া, কিতা ভুল করিলাইছিল নু? এ, আরে, মামলা টামলা করতাম না, আমার বাপর বাড়িত আমি যাইমু গি, আমার 1 সেকেন্ডও থাকতাম না। ওই গো মাইজি, আইও, আইও, আইও। তুই যদি আমার এই, মাথায়, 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 জাগা ছাড়ো, জাগা ছাড়ো, ভাই, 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 কিতা রে? আমারে দেখে দৌড় মারলা কেনে উল্টা বসি? চাচাজি, পয়সা নাই। হ্যাঁ? এর লাগি ডরাইয়া দৌড় দিলাইছি আমি। পয়সা নাই, এর লাগি ডরাইয়া দৌড় দিলাইছো যে? আমি একটা জিনিস বুঝলাম না, ও যে রমজান আলী, অইলো গাঁওর মেম্বার, হে নিলো 750 টেকা। হে ইউনিয়নো নিয়া কিতা করে, ইখানও বুঝলাম। তুই নিলে আমার টেকা, ই টেকা এগুন কই? টেকা কিতা দিতে না নি? চাচাজি রে বাবা, ইচ্ছা অভাব স্বভাবে দিন যার বা। টেকা তো করলেই চাচাজি আপনার টেকা আমি দিলাম। না রে বাবা, হাফরি একে বিশ্বাস করি, কিন্তু তুমারে বিশ্বাস করতাম না, বুঝছো নি? তুমি এমন বাটে মলম লাগাও না নি, বুঝছো নি? লাগাইয়া বাদে মানষর টেকা পয়সা নিয়া আর তুমারে ধরা মিলে না। চাচা, ও আইয়া দিলাই আর কইয়া, আইজ কয়দিনে তোর লগে দেখা। ও আইয়া গেছে কাইল করছিলাম যে আমি। ডরাইয়া। আর মাতিস না, আমার টেকা উন্দাজ বার কর। সুবে বার কর, টেকা দে, টেকা দে। ও চাচ্চু, আইজই তুমার টেকা দিলাইলাম রে বা মুই, বুঝছো নি? খালি চার বাইচ্চাটা উগার তলে ধরতাম, জাফটা মারতাম। শরীরর জনা গেছে গি উপরে দি ফাল মারি, বুঝছো নি, চউখো ঢুক দিয়া গেছে। নাইলে আমি বেইমান নায় রে বা, চাচ্চু, আমি বেইমান নায়। ও হুনলা নি তার মাতে বেটা, এই, তে তোর কথা কিতা? যে তুই মুরগর ছাও ধরতে পারছস না, আমার টেকা আইতে পারে না। তাইলে তুই যেদিন মুরগর ছাও গিয়া উগার তল থাকি ধরবে, নিয়া বেচবে, এর বাদে আমার টেকা দিবে। ইলান তো কথা আছিল না রে। উঠিয়া কইছস, "চাচা, আমি বাড়িত যাইমু আর তুমার টেকা লইয়া আইমু।" আমি ইতা বক্কর চক্কর বুঝি না, আমার টেকা এই মুহূর্তে জাগাত উবাইয়া দিবা, নাইলে কানাড়িত বড়িয়া যেমনে মারমু চড়, বুঝছো নি? 150 টেকার বদলা 150 স্পিডে চড় মারমু, কানেদি নিশ্চয় অইলে আধা কেজি লউ পড়বা। হালার মুরগি। এ মতই, কারে হুমকি দামকি দিরে, কারে কইলে ই কথা? তুমারে নায় রে বা চাচ্চু, তুমারে নায়। তে কারে কইছস? ও মুরুগরে গাইল্লিরাম, মুরগির বাইচ্চারে। শালার মুরগির বাইচ্চার লাগি রাস্তাঘাটে বেইজ্জতি অইরাম। এ বেটা, হুন আমার কথা। তুই আমার টেকা কিন্তু অখন দিলা, তোর মুরুগ বেচ, না যেছা তা কর, না তোর মুরুগ কাটিয়া খাইলা, ইতা আমার দেখা। চাচ্চু, তাইন রাইতো আইবা। রাত্রে তো আইয়া ঘুমাইতে অইবা। হুন রে বা, আমি তোরে চিনতে কম চিনি না। তুই উঠিয়া কইবে, "চাচার বউ রাইত আস্তাটা রাইত তারে লইয়া বইছি। খালি হেসরাই দিকে তুমারে আনিয়া দিতাম পারছি না।" সকাল অইতে উনি ভারে বাগিয়া যাইতো গি। চাচ্চু, আপনার টেকার দরকার তো। আইজ রাইত এই মুরগির বাইচ্চা আইলে, তাইন ধরে আমি মুরুগ চিনি না। আমি তুমার টেকা আমার কুন সময় দিবা, কথা কও। ইতা বিপদো পড়লাম রে, বুঝছো নি? টেকা নিছলাম, নাই নি, বিপদো পড়ি নিছলাম। মানে দিতাম পারাম রাস্তাঘাটে যেতা আরম্ভ লইয়া মানষে মানষর লগে কয় না। দিমু তুমার টেকা দিমু। ই কুদাম কাদাম আমার দিও না, না করলাম। ওই যে যত মাত না হুন, আগামী কাইল আসরর ভিতরে, বিকাল 4টার ভিতরে যদি তুমি আমার টেকা না দেও, তাইলে আমি কিন্তু বিচার টাঙ্গাই দিমু। যেলান কইছো, ওলান কইছি, আচ্ছা, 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 আচ্ছা। এই, আর আমার কথা শেষ। জি, জি, চাচ্চু, জি। মুরগির দাম কত বড়? মুরগির চাও একটু মোটামুটি তো। তোর এখান নি? না, আমার মাংস আছে। আমরা দুলাল চাচা দেনে। বুঝছি, অইছে, হুন। কত বেচতে? বেচতাম 700 টেকা, 750। 700, 750, লাগতো না। 150 অইলে অইলে মনে দিলাই। শালার মন্তাজ মিয়ার চাও তো মারছিলাম জাপটা, জাপটা। গেল কি? তো আমি কই পাইতাম মুরুগ বেটা? আমি বাটপারি করি গেলাম, তোর লগে আমি বাটপারি করি গেলাম, ওই দিন আছি আমি। আমি বাটপার। চাচি, কিতা অইছে, কান্দো কেনে? বাবারে মারিয়া রাখে না বুড়া বেটা, আমি আর ধরতাম না, যাইমু গিয়া রে বাবা। আমরা মা বড় দুইজনে মারিয়া বিদায় করিলিছইন বাবায়। মন্তাজ চাচায় ই বয়সো তুমারে মারতা কেনে গো? ও চাচি, কও, মেম্বার সাবরে কও। বাবারে, কে কিতা দিছইন তানরার ফুয়ারে, তাইন একলা নিছইন গি, ফুয়ারে দিছইন না। ওই বা, ও মাইজে নানি মাতিছলা করি নানি, মাইজুরে মারছইন, আমারে মারছইন, মারিয়া আন্ডারে বাগড়ি দিছইন। মনে ইমাই একবার না দুইবার দিছে, বেটায় লুকাইয়া রাখিছে, আমি খুঁজলাম করি, আমারে দেয় না। কিতা এমন দিল তাইন একলা নিতা গি? আর যখন দিছে তে তাইন একলা নিতা গি কেনে? ওই রে বাবা পুত, ওখানটা তুমি দেখিয়া দিও, আর আমি যাইরাম গি আমার ফুয়া লইয়া বাপর বাড়িত। ওরে সোনা, আমি না নরে যাইরাম গি নানি, আর আইতাম না, তুমি ওখান দেখিয়া দেও। খাড়াও রে গো চাচি, ই বয়সে তুমি বাপর বাড়ি গেলে অইলো নি? আমি দেখিয়া দিমু। আওছাইন যাই তখন দেখিয়া দেই তারা। আমি যাইতাম না। আমার কথা হুনো চাচি, বাড়িত আও, ওখান আমি দেখিয়া দিমু, আমি দেখিয়া দিমু কইলাম। আও, আমার লগে আও, আমার লগে আও, আমার লগে আও। আমি শেষ করিয়া দিলাম বিচার। বুঝলাম না রে একটা জিনিস, মনাই চাচায় মন্তাজ চাচারে এমন কিতা দিলা, বেটায় ফুয়ারে মারলো, বউরেও বাড়ি তনে বিদায় করলো, ফুয়া সহ। বুঝা লাগবো। ও মনাই চাচু, মনাই চাচু, ও মনাই চাচু। দেখো এ কি করে। আল্লাহ রে। আল্লাহ, জমিদারে ঘুম ঘুমাই গেল। আও, আও। আও রে বাবা। কিতা রে? ওবা। তুমি কিতা এমন এক জিনিস দিছো মন্তাজ চাচারে? ফুয়ায় খুইচ্ছে বুলে, বেটায় দিছে না, বুঝছো নি? ইতা লইয়া মারামারি লাগছে, বুঝছো নি? বেজার লাগছে। মেম্বারে আমারে পাঠাইছইন, তুমারে লগে লইয়া আইতাম। দুয়াই ডাকাত, ইতা কিতা মাতস বে? আমার তো জানা মতো মন্তাজ চাচারে আমি কুনু কিচ্ছু দিছি না। না, না, নাইলে বেটার বউ বন তো ছাড়াছাড়ি অইযিতো বা। ই কিতা কস বে? আমার তো মনেও অর না, কিতা দিলাম এমন জিনিস বেটারে, বেটার বউও ছাড়ি দের, ফুয়ায়ও মাইর করে, বেটার ফুয়ারেও দের না, বিষয় বুঝলাম না। ওরে বাবারে, মনো করি দেখো, এমন কুনতা দিছো কিবা? না রে বউ, আমার মনেও অর না। এরে, ডেরামো চাউল কম, আধা ডেরাম চাউল, এক ডেরাম চাউল আমি থইছলাম। আমারে ডরাইয়া নাম ধররায় না। মনো কয় তুমি চাউল অগুন বেচিলাইছো। না রে ও না, চাউল টাউল ইতা কুনতা নায় গো। বড় কিতা একটা জিনিস দিছইন, বুঝছো নি? তারা বাপ পুত্রে দিছলা বেটায়। বাটাবাটি কইরা নিতো গি। এখন বেটার ফুয়ারে দিছে না করি, ওটা অইয়া বেজার, নাইলে মেম্বার পর্যন্ত যায় কিলা? বড় জিনিস, মূল্যবান জিনিস। দূর বেটা, তুই আরো ফেস লাগে আমার। ইলান কুনু কিচ্ছু আমি কইলে বেটারে দিছি না। এরে, আমার বায় চাও। কিতা? লুকাইও না। দূর, তোর কাছে কিতা লুকাইতাম বে? আমি তো কইলাম বেটারে এমন কুনু কিচ্ছু দিছি না যে বেটায় আর বেটার ফুয়ায় মাইর করতা। আমার মনেও অর না গিয়া, তুই গিয়া আরো ফেস লাগে আমার, আমি জাগাত যাইতে অইবো গিয়া বইলে বিষয় পাইবো না কিতার লাগি। বড় কুনতা না অইলে মেম্বার পর্যন্ত যায় গি নি? আমার কাছে বড় কিতা আছে? আমার কাছে বড় কিতা আছে? আমি যে দিছি আর বেটা বেটার ফুয়ারে দের না আর মাইর করি যখন মতই আছে গাঁও। তো তুমি জানো বালা করি, আমি কিতা জানি? আমি জানি না, ইখানো মতইর সামনে আমার লগে ইলা মাতিস না, বুঝছস নি? এনে খোদার কসম করি কইরাম নি, ওলা বাড়ি জানি বাড়ি যাই, বুঝছস নি? হাতে দিলাম বাড়ি যাই মানষে। মানষর সামনে উতলি যায়। এ মতই, এই, আমি জাগাত যাইমু নে। গিয়া বইয়া দেখতে অইবো, তুই কেন উল্টা পাল্টা মাতিস না, বুঝছস? আরে বাবা রে, তোমার তান ঘরর ঝামেলা, ইটা পরে শেষ করবা, বুঝছো নি? আগে ওই ঝামেলা শেষ করো। এমন কিতা দিলাই রে বা, দিলাই এলা বাটাবাটি করি দিলাইলা না। তোমার বড় খাইছলত খারাপ, মানে চলো মেম্বাররে ডাকরা কিতার লাগি, বড় খাইছলত খারাপ। মতই রে বা, এখন মাত মাতস রে বা, তোর মাত হুনিয়া আরো আনি পাওর তল থাকি মগজ পর্যন্ত গরম অই যায়। আমার কতদিনর মাঝে বেটার লগে দেখা অইছে না। ওই একদিন দেখা অইছিল, একদিন দেখা অইছিল, একদিন দেখা অইছিল, বেচারারে দিয়া বেটার ফুয়ার বেটারে পাইছিলাম বাজারো। কইছি, "ও ব্যাগটা আমার নিয়া দিলে, আমার মাছর ব্যাগটা আমার বউরে, আমি যাইতাম আর অমুকা।" বেটা দেখার মাঝে ও ব্যাগটা আনিয়া দিছি। এর বাদে একদিন বেটারে পাইছি রাস্তার মাঝে। ও বাকি বালা বুড়া মাতিয়া গেছে গি। আর তো আমার মনো অর না যে বেটারে কুনু কিছু দিছি করিয়া। এরে, আর লুকাইও না, আমি হকলতাউ বুঝরাম। মনো কয় আমার সোনার চেইন জুরা দিয়াইছো না। চাচা, বেটিয়ে পরে হুনবা রে ভাই, শরম পাইয়া, বুঝছো নি? কইলাও না কেনে? দূর বেটা, আমি কিতা দিছি আর কিতা কইতাম? আমি স্বয়ং জাগাত যাই গিয়া বুঝবো নে। যাও, এক কাম করো, ও ছাত্তিটা লইয়া আসো, যাও। ইয়ে বেটা, আমার তো মনো অর না কুনু কিছু ইলান দিছি। আরে বাবা, যে মন তার চাচা, বেটা ছোটখাটো জিনিস লাগি তা বড় কোনটা দিছো রে বাবা, মারামারি করে তারা বাপ কয় কিতা লাগি? তুই আর মাতিস না, তুই আর ধরো, মাতিস না। ধরো, ছাত্তি ওটা নাও, লইয়া যাও। আরে রে বা, তুমি আমারে কইও, কিতা তোমার চাচায় এমন দিছইন? দূর, আর মাতিস না, না, থাবা মারি দাঁত ফালাই দিমু। বা, হুনি যা রে বা। মাতলেও কোনটা থাবা মারি দাঁত ফালাই দিমু না নি? আমার মনে লর কোনটা তুমি দিছো, না দিলে কেনে এমন লাখান বেড়া লাগতো? আল্লায় জানে, মেম্বারর কানো কথাটা গিয়াছে, আইবায় না নি, আইলে ঠিকও পাইমু। বুঝলাম না রে মতই। মেম্বারে না আমারে কুনু বিপদর মাঝে নিয়া ফালা। আরে বাবা, কিতা দিছো মনে অয় না নি? না বে, আমার কুনু মনে অর না, বুঝলাম না। এ বেটা, কান্দিস না। কান্দিস না, মুখখান বন্ধ কর, আমার কথাখান হুন। আমি মনাই ভাইরে আনাইরাম। দেখি চাইন তাইন তোরে কিতা দিলা না দিলা। আমি বেটারে আনাইয়া কিতা করতা? বরাবর বেটা আমার ফুয়া ওগুর লগে হার ফর করে। ওই, ও, দিছো না বেটা, আমার বাতার টেকা বেটা মারিয়া খাইলা। আচ্ছা রে বা, কইলাম তো, মনাই ভাই যখন আইরা, তানরে জিকা করমুনে। তাইন এমন কি জিনিস দিলা তোর বাপরে, যে তোর বাপে সারা নিলা কি তোরে দিলা না? ইয়ে রে, ও রঞ্জন ভাই, একবার নায় তো, দুই দুইবার দিছে বেটায়। বেটা একলা নিছে গি, আমারে দিছেও না। আবার বেটা ভাঙ্গিয়া কইছে, তোমার দুইজনরে দিলাম। তে দুইজনরে দিলাম, তে আমারটা আমারে দিতা না নি বেটায়? ন্যায় নীতি এখনো আছে মেম্বার। বাপ অইয়া ফুয়ারে দিলা না, দুই দুইবার নিলা তাইন। ওগো মাই, তুমি আর মাতিও না। মতরে ফাটাইছি, মনাইরে লইয়া। ও, এখন আর মনাই আইলে হাছাখান পাইলিবা। ওই, ওই, দেখো নাই। ওই তো, ওই তো, মেম্বার আইছে। বও, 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 যাইও না, যাইও না, যাইতায় কেনে, বও। বও, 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 বও। বও, যেহেতু আইছো, মতই আর খাড়াই যা, বুঝছো নি? আচ্ছা, অসুবিধা নাই। ও বা মেম্বার, কিতা বিষয় কও চাই? নাকে মুখে আমার ইখানো আনাইলা কেনে? কিতা মন্তাজ, ঘটনা কিতা? মেম্বার উম্বার আইলা দেখি বাড়িত, বিষয় কিতা কও চাই? ও মনাই ভাই, হদিন তুমি তারা বাপ ফুয়ারে রাস্তাত পাইয়া কুন্তা দিছলায় নি? একবার না দুইবার বুলে দিছো। না রে বউ, দুয়াই আল্লার, বুঝছো নি বা? ও সেম কথা গিয়া গিয়া কইছে আমার বাড়িত। আমার বউয়ে আরো সন্দেহ করে, তাই উঠিয়া কর আমারে না চাউলি বেচিলাম, না তাইর সোনার কানর জুরা, উডর জুরা আনিয়া বেচিলাম। ও বা, কিতা অইছে রে বা? আমারে কও চাইন। আমি তো ইলান তো কুনু কিছু তুমারে দিছিও না। ইয়া মাবুদ, দেখো নি, সুবহানাল্লাহ, সুবহানাল্লাহ, তুমার মুখে টাটা পড়ুক। তুমি মনে কয় ভুলি গেছো? না বাবা মনে কুন্তা খাওয়াইলিছইন তুমারে, পড়াইলাইছইন সে। এদিন মনো নাই নি, আমরা বাবারে আর আমারে যেন দিলায়, দুইবার দিলায় বা তুমি। কও রে বা, দুই দুইবার কিতা দিছো, এমন কিতা? আমার ফুয়া কুন্তা পাইলো না, আমি কয়বার মাইর খাইছি। ও মনাই ভাই, একবার তো মনো করো রে বা, কিতা এমন দিলায়, যে কারণে বেটায় বেটিরে মারিয়া রাখছইন না, বেটি বাপর বাড়িত যাইতে রাজি। ও বা, কানো কারে বা মাতছো না, ইতা হুনিয়ারে রাগ উঠে বা মন্তাজ, অখনো বুঝো তুমি। আমি তুমারে কুন সময় কিতা দিছি বা, আমার যে ভাষা ইটা কও চাই। হ্যাঁ, আমি কিতা দিলাম তুমারে কও চাই? চাচা, গুসা কইরো না। না, গুসা নায় বেটা। ও তুই আমার বাড়িত আর মাইর লাগি আইলি, ও বা। আমি তুমারে কিতা দিছি কও চাই? ইয়া, সুবহানাল্লাহ, সুবহানাল্লাহ, তুমি খালি মিছা মাতো কেনে, খালি মিছা মাতো। এ বেটা। দুইবার দিছো বাবা, মানে মুঠ করি দিছো। এ বেটা, মনো অইবো, মনো অইবো। দুইবার মুঠ করি দিছি। ও চাচা, একবার মনো করি দেখো, মনো অইতো পারে আল্লাহ। দূর বেটা, ইগু আরো বড় একটা সমস্যা। কইলাম কিতা দিছি, আর মনো অর না গিয়া। আর আমি তারার কিতা দিতাম, তারা কিতা আমার? আরে বাবা, মনো করি দেখো না কেনে, আমার উপরে গুসা করিও না রে বাবা। তুই, তোর মুখখানটা বন্ধ কর চাই, তোর মুখখানটা বন্ধ কর চাই। ও মেম্বার, আমার মনো অইলো না রে বা, শুনো, অখন কিতা দিছি উচিত। ও মন্তাজ, তুমার মনো থাকলে মাতো রে বা কিচ্ছু। ও মন্তাজ, কিতা লাগাইছো? মাতো বা। এরে, মাতবা কিলা তাইন, মাতার মুখ আছে নি? চুরি ধরা খাইলিছইন। আরে, কুনানো নিয়া বেচিলাইছইন মাইজি। এখন মাতবো কিলা বুড়া? বুড়া চুরি করিয়া নিয়া বেচিলিছে, আর আমার আইয়া খালি মারে ঘরর মাঝে। যাও রে, ও আল্লাহ, আমারে কিতার লাগি অশিক্ষিতর বাচ্চাইন্তরে আমার ঘরো দিরায় মেম্বার, হুনো কাহিনী কিতা। আচ্ছা, তে কও। মনাইরে এদিন পাইছলাম, বুঝছো নি? এ আমারে মাছ তরকারি দিয়া কইছে, "চাচা রে বা, তুমি আর তুমার ফুয়ায় আমারে কুন্তা বাড়িত দিয়া আইও।" আমি রে পুত বাড়িত দিয়া আইছি। বাদর দিন এ আমারে পাইছে, ও মনাইয়ে। পাইয়া উঠা কর, "চাচা রে বা, বড় উপকার অইছে। তুমি যে মাছ তরকারি দিয়া আইছো, তুমারে আর তুমার ফুয়ারে ধন্যবাদ দিলাম।" ও হে কইয়া কি কইমু গেছে রে বাবা, ফুয়ায় আমার গুছ খাইয়া খালি করিলার। কর তারে ধন্যবাদ দিতাম, দুইজনরে বুলে দিছি। আমরা ধন্যবাদ দেওয়া দেওয়ার জিনিস নি? বাদে আইলাম বাড়িত মেম্বার, এই বেক্কলর বাইচ্চা আইয়া মারে কইছে, আমারে দিবার ধন্যবাদ মনাইছে, তানরেও দিছইন, আমারে দিছইন, তাইন একলা নিছইন কি আমারে দিছইন না? তাই ইচ্ছা কর কেনে দিলায় না, কেনে দিলায় না? আমার ফুয়ারে যখন দিলে তুমি তাইন ভাগ করি নিলায় না। আরে এই অশিক্ষিতর বাইচ্চাইন্তরে মেম্বার তুমি তাইন বুঝাও, এই বেটি লইয়া আমি সংসার করতাম কিলা? বুঝছি, বুঝছি, ঘটনা কোন জায়গায় ফেস খাইছে। ইয়া খোদার খালি শুন, ইয়া আল্লাহ, ই ধন্যবাদ দিলাম নে পাপ করলাম। ছি, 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 ও শেষ তো বা। আর জীবন জিন্দেগি আনি কুনু জাগাত কুনু মানষে উপকার করলে আর জীবন জিন্দেগি কইতাম না ধন্যবাদ। ধন্যবাদে যে ধন্যবাদ সারাইছো বুঝিলাম। ও মেম্বার সাব, মনাই বেটায় স্বীকার করছে, দিছে। ধন্যবাদ কিতা? ও মাই, হুনো, যে জিনিস জানো না বেটি, ই জিনিস মাতাত যাইও না। ধন্যবাদ জিনিসটা অইলো গো মাই কৃতজ্ঞতা। তুমি আবার কৃতজ্ঞতা বুঝতায় না, বাদে আবার মাইর করবায় বেটার লগে। কৃতজ্ঞতা অইলো কেউ কেউর প্রতি যদি খুশি অয়, তে একটা কথা কয় যে আমি খুশি অইছি। ও খুশি না অইয়া কইছইন যে ধন্যবাদ। বুঝছো নি? ইয়া আল্লাহ, ইয়া আল্লাহ গো মাই, তিন বেড়া লাগাইয়া মারছিলা বেটি। মনাই চাচারে আমি বেজার লাগাইয়া দিয়া আইছো, তার লইয়া মাইত্তা, বুঝছো নি? তুমি ও গো মাই সবটা বুঝছো, বুঝছো, জানো, শিখো, বুঝছো নি? ও বাবা, অখান নি, আমরার দেশো নি ইতা চল নাই। গো মাই, ইনো চলর কিচ্ছু নাই। হয়তো তুমি শব্দটা হুনছো না, আর হুনলেও বুঝছো না। ও আল্লাহ, অখান নি। অখন বুঝিলাইছি, ধন্যবাদ কিতা? এরে, ইতা আমার ধন্যবাদর দরকার নাই, বাবার দরকার নাই, ও তাকে তোরা তান্ডি দিলাও। যেমনে মারমু অখান থাকি ছাত্তি দি বুঝছস নি, এ বাড়ির লগে, ও বাড়ি ওয়ালার লগে রিপিট করমু। ওরা আফগানো, কুনু কথা বুঝছস না, আরো তিন বেঙ্গা লাগাইয়া মারো। দেখলা তো আপনারা, ই একটা সামান্য ধন্যবাদ লইয়া কি একটা পেচ লাগছে, ওটার লাগি কথা আছে আনি, কুনু জিনিস না বুঝিয়া আগে মাততায় না। ওই দেখউক্কা তারা মায় আর ফুয়া এমন জিনিস বুঝছইন, অখন বেটায় গুছা করি বেটিরে বার করি দিলাইছে। যা মাতবায় খুব খিয়ালে।